觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。受到少子化个影響，異多較莊下个地區，還過學生个人數較毋罅个學校，高不將愛分人裁併廢忒。就連識得著人講係教育界奧斯卡、教學卓越金質獎个南投縣長福國小，乜差一息息仔就分人廢忒。毋過所有个轉機係校長同教學團隊3年來个籌備還過打拚，同學校成功轉型做實驗學校。長福國小這2年來，招生都當多，學生个人數還加倍，還有家長帶等細人仔轉學就係愛來這讀。在少子化時代，實驗學校算來有麼个無共樣呢？來看王珍怡同周彥輝个報導。風聲雨聲，煞聽毋著讀書聲。這搭仔實係新北市三貂嶺唯一个小學。工業沒落，人口徙出去，石英國小民國73年廢校，這恁多年來，因著少子化个情形緊來緊厲害，有緊來緊多較莊下个地區學校，就高不將愛裁併，無就分人廢忒。 不要廢校！ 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 鏡頭徙到彰化，潭泉國小个家長為著反廢校企出來，就係愛捍衛細人仔个受教權。照教育部準則，學校會分人廢忒，無就合併，關鍵就係學生个數。就有教育團體愁片仔，未來可能會有減減仔200間小學會恁仔無忒。哦，等一下，不是這樣子，這個不行吧？ 沒有，我想要把它插進去，要不然萬一有人走的時候這裡。 它就是那麼小。 我們要不要穿回去？ 你們之前有做過這個嗎？ 沒有。 沒有。 第一次做這個。 第一次。對，第一次做。 當用心，試了再過試。雖然係頭一擺做橋，毋過學生仔當有班，還過又當有想法。這兜係南投縣國姓鄉長福國小个學生仔。 每一天的食物來自什麼地方？好，那這個是牛奶，它的產地是紐西蘭，所以我們來看這一條線牽到哪裡？ 這裡。 New Zealand，對不對？ 一方面發揮調查精神，一方面又做得增加國際觀，這堂同世界个連結，係長福國小團隊改編又自家加落創意个其中一堂特色課。 你們自己互相看一下好不好？你身上的衣服有可能在日本買，但是產地不在日本哦。 我鞋子是越南的， 鞋子是越南的， 然後衣服是中國的，然後我就只知道這樣。 那你自己是哪裡的？ 台灣的。 我覺得很有趣，因為這樣可以讓我們知道，我們其實不是只有跟台灣有關係，我們還有跟其他別的國家有關係。 長福國小頭擺識得著當多獎，還拿著分人講係教育界奧斯卡个教學卓越金質獎。就算恁仔，還係比毋過人口外流、學生人數減少个現實，差一息仔就愛關起來了。2年前轉型做實驗學校，係舊學校个轉機。 站在經費需求的觀點來講，裁一個學校省很多錢，沒有錯啊。可是教育的投資永遠需要更多更多的經費的挹注，而且這些挹注不是在短時間之內都可以看到成效的。發現問題、解決問題，加上創新。 很緊張，因為就是我覺得就是大家對這間學校都是有感情的，那想到它要被收掉，就會覺得，哦，好可惜哦。那真的就是轉型成實驗小學之後，人數就真的大幅的提升。對，本來20幾個人，然後到現在已經快接近到50位小朋友。 長福國小做得講成功改變了少子化个影響。103年設立个實驗教育三法，鼓勵學校愛用細規模做較大彈性个改革。這下主要分做三大類型：學校形態个公辦公營、公辦民營，非學校型態个團體機構同自學。在各界个推動下，107到111學年度，公辦公營个校舍對64間一下增加到113間。公辦公營同非學校型態个學生个數，乜各突破了13000人。 好，然後咧，哪一隻手給我？哪一隻手？左手，對。慢慢來，慢慢來，慢慢。可以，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 慢慢來，再來，再來。可以，可以，可以，可以。可以，可以。快成功了，對，快成功了。好，一半了，一半了。感覺一下，走到哪裡會最晃哦。拍手，只要給人家鼓勵一下啊。好，下一個。 學校鼓勵學生去探索、去體驗，毋驚去挑戰，來發現自家个價值、自信。 就算係簡單个一條索仔，乜有大學問，還做得有當多變化。毋單淨係考驗學生仔个勇氣，還過對當中緊學，仰仔同人互動，相幫相𢯭。 好，慢慢來哦。好，現在黑羊白羊要相遇了。好，那麼現在不可以把對方推下去，但是你們要想辦法，每兩個都要安全。怎麼辦呢？ 你們可以找，對，用螃蟹的方法。 對。好。那我們要不要換位置？你可以過去了，這麼順哦。好，所以就完成了。所以黑羊白羊的故事不一定要是掉下去的那一種。 為什麼你最害怕？ 因為我覺得很晃。 很晃。 然後很可怕。 那你有掉下來嗎？ 沒有。 為什麼沒有？ 因為我覺得我自己很勇敢。 開始你就敢玩嗎？ 是。 那後來為什麼是想要試試看？你會掉下來會痛欸。 因為我想試。 想試試看就對了。 因為我們以前在上課的時候，老師有教我們做過，然後那時候老師也有跟我們一起尋找出很多可以回到終點的方法。 就說我不想上去，就是這樣啊。沒有沒有沒有，其實我們上去就會掉下來。你知道為什麼我們比較晃嗎？對，老師為了實驗教育，可能要多學一些東西啊。那就比如像攀樹或探索那種，那個平常我們本來就不會的東西。老實說，轉型做實驗教育，對老師來講是一件蠻辛苦的一件事情。 大家就是會有那種躍躍欲試跟就是戰戰兢兢兩種情緒摻雜在一起，因為畢竟就是沒有接觸過的，對，的上課方式，而且我們要自己去想課程，我覺得其實這對我們來說是一個挑戰。 善用天然資源這兜優勢，長福國小發展出一系列探索體驗課程，像攀樹、挖槓、起樹屋，也係經過了會3年个籌備。學校重生，學生个人數加倍，也毋係一等重要个。學生个成長同轉變，正係分人盡安慰个。 你遇到什麼問題嗎？爬不過去，好，怎樣子才可以爬過去？ 因為我有懼高症，我只是第一次滑降的時候，我思考比較久了，因為看很高，覺得很恐怖，但只是我最後還是滑下去。 他沒有說一定得要科科滿分，不一定要這樣子。那其實我重視的是說，小朋友他有沒有學到我剛剛所說的啊，獨立思考，要表達自我，要溝通，要協調，要克服這些東西，才是我真正認為的競爭力。 後來有一天，我孩子就跟我說：「媽媽，我可以不用寫很多作業了。」我說：「然後呢？」我好開心哦。我說：「然後呢？我可以花時間去讀我自己想讀的書，我可以去做我自己想做的事情了。」 頭一擺掌家園，陳小姐厥兩個倈仔同媽媽講，自家乜做得到。 好，加油，OK。在市區的學校，因為每天就是發生的事情太多，老師他沒有辦法把他的注意力放在你身上。那對於老師來講，一個不配合的學生就是被貼標籤，他就是有問題的學生。 陳小姐厥大倈仔原旦讀臺中市个學校，正一讀小學就發現佢學習意願毋高，無麼个想愛去讀書。佢發現著恁仔毋著，同老公討論過後，決定就恁仔，帶等厥兩個倈仔徙到國姓鄉，開始過同城市無共樣个生活。 我們在散步，居然在山路上看到一隻螃蟹。 你看，我看看，你好，它是母的欸。 是母的嗎？ 嗯，母蟹。 因為我跟我老公都不算是一個非常注重小孩的學業成績的人，對，我們比較希望是他懂這件事，而不是看那個數字。爸爸就說，那就給他們一個快樂的童年吧。 我們要從家長的期待裡面來看，家長到底希望孩子們在這個學校裡面學到什麼東西？那這個學校裡面能夠提供的是一般體制內的學校所沒有的東西，那才能夠提供給另類的家長的另外一種選擇。 請問老師，這樣可不可以？我覺得不能插嘴。 然後就開始要看哦，它會開始慢慢的膨脹起來。對，然後就先不要去翻它、動它。這個叫什麼？早上有說。帕尼普里。 學生仔毋單淨敢表達，乜當歡喜參加。就算同108課綱、核心素養共樣共樣，毋過實驗教育還係同傳統个做法無共樣。大部分个家長還係當愁，細人仔畢業過後，愛仰仔應付升學考試，愛仰仔適應外界環境，愛仰仔同其他人競爭。 那但是像這樣子的一種整個教育的場域，它跟我們體制內的學校是不同的。所以當孩子在6年當中，他是用這樣的一個方式在學習跟成長，那等到國中端的時候，他怎麼樣去銜接？我覺得這個部分，不管是家長，包括學校，也都要幫孩子做好這個預備。 台灣的實驗小學啊，應該是說各自發展吧，但就看家長各取所需而已。 敲敲敲。對，我呢就從上面敲敲敲，敲出一個小洞之後，裡面是什麼？ 空的。 裡面是空心的，對不對？那我呢就可以把我的薯泥放到裡面來。有人要試試看嗎？ 我。 那我要塞進去哦。會。對啦，這樣你就整口都會吃到有那個帕尼普里的味道，然後有薯泥的味道，還有香料水的味道。 實驗教育提供分家長同學生仔無共樣个選擇，乜開始另外一隻里程碑。毋過，緊來緊改變，緊來緊發展个同時，係講就係大家跈等人學，跈等人做。萬一哪日出現問題，該恁仔大家會變做實驗下个白老鼠無？ 有品質沒有行銷也沒有用啊，沒有人知道啊。那你充分行銷，可是品質沒辦法掌控，就是詐騙啊。有狗肉的市場，就有狗肉的需求。那當然，回到最終點，還是家長的教育選擇權嘛。但是我覺得政府還是有必要做好把關的工作。 就是雖然是少子化，但是其實只要學校跟師長們能夠發展出學校的特色哈，能夠確保學生的學習品質哈，我覺得一直一定是受到家長跟老師跟學生的歡迎的。那另外我們也透過一些師培，讓現場的老師去做一些調整，跟就是朝向符合實驗教育的這樣子的一個規範，等於其實是相關的，就是有很多配套措施啊，那同時並進的。 它不會飛走嗎？不，它飛走。哦，好，那飛走怎麼辦？ 就是要給它飛走。 教育改革有當長个路愛行，就像係揚蝶仔，愛千辛萬苦，正做得對蟲巢出來，只愛用心改變，就做得飛高高。少子化分傳統學校面臨著嚴格个挑戰。實驗學校同困難个環境肚項創新，尋出出路，因為大家都知，百年教育大業，凊彩毋得。